ခရင်ပြည်နယ်တပ်မဟာငားတွင်ခြေရွာများကိုအကြမ်းဖက်ဗမာစစ်ကောင်စီကဒရုန်းဖြင့်နှစ်ရက်အတွင်းဘုံဒီနေ့ရကြော်ကျဲချပြည်သူ1000ကျော်ပေးလို့ရတိန်ဆောင်ရခရင်အမျိုးသားအစည်းအရုံးဖောက်ပုံတပ်မဟာငားနေမြေရှိအရက်သားပြည်သူများနေထိုင်ရာခြေရွာအတွင်းအကြမ်းဖက်ဗမာစစ်ကောင်စီကဂျက်လီရင်နှင့်ဒရုန်းများဖြင့်တိုက်ခိုက်ခဲ့ကြောင်းတပ်မဟာငားကသတင်းထုတ်ပြန်သည်အကြမ်းဖက်ဗမာစစ်ကောင်စီတပ်ကဒရုန်းအသုံးပြုဘုံဒီချတိုက်ခိုက်မှုအခြေအနေကိုဖော်ပြခဲ့ခြင်းဖြစ်ပြီးထို့သို့တိုက်ခိုက်မှုကြောင့်အရက်သားများစစ်ရှောင်နေကြရဟုအတိပေးသည်ယမန်နေ့နနက်တွင်ဖာပွန်ခရိုင်မူတော်ခရိုင်ဘူးတော်မြို့နယ်မေဂလောကျေးရွာအုပ်စုအတွင်းရှိဘောထာကျေးရွာအတွင်းအပြင်နှင့်လူသွားလမ်းပေါ်သို့ဒရုန်း၃ချိန်ဝဲပြန်ကဒရုန်းသည်28လုံးကျဲချတိုက်ခိုက်ခဲ့သည်ဟုဆိုသည်ထို့ပြင်ဒွေလိုမြို့နယ်မထောကျေးရွာအုပ်စုအတွင်းရှိစောခလီလိုကျေးရွာအတွင်းသို့ဒရုန်းသည်10လုံးကျဲချတိုက်ခိုက်ခဲ့ကြောင်းလူသောမြို့နယ်ဘောတေထာကျေးရွာအုပ်စုအတွင်းရှိထူမော်ရဲတာဒူထာနှင့်နီရိုထာကျေးရွာအတွင်းသို့ဒရုန်းသည်84လုံးကျဲချခဲ့ကြောင်းဖော်ပြထားသည်အဆိုပါကျေးရွာများကိုပင်ညနေပိုင်း၌ဒရုန်းဘုံသည်63လုံးထပ်မံကျဲချခဲ့ကြောင်းထုတ်ပြန်သည်လူသောမြို့နယ်ဘောတေထာကျေးရွာအုပ်စုအတွင်းရှိထူမော်ရဲတာဒူထာနှင့်နီရိုထာကျေးရွာအတွင်းသို့ဒရုန်းဘုံသည်50လုံးကျဲချခဲ့သည်ဟုဆိုသည်အကြမ်းဖက်ဗမာစစ်ကောင်စီသည်နှစ်ရက်အတွင်းဒရုန်းတိုက်ခိုက်မှုအကြိမ်ပေါင်းများစွာပြုလုပ်ခဲ့ရာဘုံသည်နှစ်ရက်ကျော်အသုံးပြုခဲ့ကြောင်းဖော်ပြသည်ထို့သို့တိုက်ခိုက်ခံရသည့်ကျေးရွာများရှိအိမ်တော်စု100ကျော်မှလူဦးရေ1200ကျော်သည်လည်းဘေးလွတ်ရာသို့တိမ်းရှောင်နေကြရကြောင်းတပ်မဟာငားကထုတ်ပြန်သည်ကရင်အမျိုးသားအစည်းအရုံးတပ်မဟာ6နေမြေအတွင်းတိုက်ပွဲများဖြစ်ပွားပြီးနောက်ထိုင်းနိုင်ငံအုံဖန်မြို့ပိုင်ခလန်ကျေးရွာသို့ပြီးခဲ့သည့်မတ်လ19ရက်ကထွက်ပြေးခဲ့သည့်အကြမ်းဖက်ဗမာစစ်ကောင်စီတပ်သား48ဦးအားထိုင်းမြန်မာနယ်စပ်ယနေ့တွင်ပြန်ပို့ပေးခဲ့ခြင်းဟုဖော်ပြထားသည်။ထိုင်းမြန်မာနယ်စပ်ရှိမေတယောခီအကြမ်းဖက်ဗမာစစ်ကောင်စီတပ်စခန်းနှင့်ကာကင်းစခန်းများမှထိုင်းနိုင်ငံသို့ထွက်ပြေးသွားသောအကြမ်းဖက်ဗမာစစ်ကောင်စီတပ်သား48ဦးအားထိုင်းအာဏာပိုင်များကယနေ့တွင်ပြန်လည်ပို့ဆောင်ပေးခဲ့ကြောင်းထိုင်းစစ်တပ်နယ်စပ်တရလူမှုကွန်ရက်စာမျက်နှာကဖော်ပြသည်ထို့ပြင်တပ်မဟာ6နေမြေတွင်းရှိရေတလျှောက်တပ်စခန်းမှအကြမ်းဖက်ဗမာစစ်ကောင်စီတပ်ဖွဲ့ဝင်26ဦးလည်းမတ်လ21ရက်တွင်နှစ်ဖက်တိုက်ပွဲဖြစ်ပွားခြင်းမရှိဘဲထိုင်းနိုင်ငံပန်ခလန်ရွာသို့ထပ်မံထွက်ပြေးလာခဲ့သည်ထိမ့်သိမ်းကလက်နက်များဖြုတ်သိမ်းထားသည်ဟုလူမှုကွန်ရက်စာမျက်နှာကယမန်နေ့တွင်ဖော်ပြသည်ယနေ့ပြန်လည်ပို့ဆောင်သော48ဦးမှရပိုင်းအတွင်ထွက်ပြေးသွားသောအကြမ်းဖက်ဗမာစစ်ကောင်စီတပ်သားများဖြစ်သည်ယမန်နေ့ကထပ်မံထွက်ပြေးလာသော26ဦးမှပြန်လည်ပို့ဆောင်ပေးခြင်းမရှိသေးပေ။နေဆက်ရှိကရင်တည်ရင်းမြစ်အားမင်းမြန်းရာဒါကတော့အသက်ညံဆောင်ပဲလေမပြေးရင်လဲတေမာပဲလေဟုပြောသည်။ကော်သူးလေအုတ်ချုပ်နေမြေတက်မဟာ6သည်နေမြေအတွင်းရှိတက်စခန်းများအပြင်အကြမ်းဖက်ဗမာစစ်ကောင်စီတရင်ဌာနချုပ်များကိုပါတိုက်ခိုက်သိမ်းပိုက်နေသည့်အခြေအနေတွင်အကြမ်းဖက်ဗမာစစ်ကောင်စီတပ်သားများစခန်းစုံထွက်ပြေးမှုများဆက်တိုက်ဖြစ်လာခြင်းဖြစ်သည်ရေတယောက်ဆိုတာထိုင်းမြန်မာနယ်စပ်မြန်မာဘက်ကဆိုရင်ကြာအင်းစိတ်ကြီးမြို့နယ်ထိုင်းဘက်မှာဆိုရင်အုံဖြံမြို့နယ်သူတို့အခြေအနေမဟန်လို့ထွက်ပြေးတာပေါ့ဒီလမဲ့တယောထတက်စခန်းမှထွက်ပြေးသူ48ယောက်ဟုကရင်တရင်ရင်မြစ်ကပြောသည်အဆိုပါရေတလျှောက်စခန်းကိုကော်သူးလေအုပ်ချုပ်နေမြေတင်ပိုက်ခဲ့ပြီးနောက်ပိုင်းတွင်စစ်ကောင်စီဘက်ကပြန်လည်နေရာယူထားသည့်တက်စခန်းဖြစ်သည်ထီမူးထရွာကရွာသားတဦးသေပြီးနှစ်ဦးဒဏ်ရာရသေးတယ်ဒီနေ့မနေ့လဲစစ်မှုဆောင်ဘက်မှာအလုံး60ကျော်လာကျဲသေးတယ်။ထိုင်းမြန်မာနယ်စပ်လမ်းကြောင်းပေါ်ရှိမြဝတီမြို့နယ်တင်ငဲညီနောင်အခြေစိုက်စစ်တပ်စခန်းများအလုံးစုံလက်မလွတ်ရရေးအတွက်အကြမ်းဖက်ဗမာစစ်ကောင်စီတပ်ကနေကြောင်းတိုက်ခိုက်မှုများအပြင်းထန်ပြုလုပ်နေကြောင်းဒေသခံတရင်ရင်းမြစ်ထံမှသိရသည်။အလားတူအကြမ်းဖက်ဗမာစစ်ကောင်စီတပ်သည်မြေပြင်တွင်အရှုံးများနှင့်ရင်ဆိုင်နေရချိန်တွင်အစွမ်းကုန်ရန်တန်းပစ်ခတ်မှုများပြုလုပ်လာနိုင်သောကြောင့်ပြည်သူများအနေဖြင့်သတိရှိရှိနေထိုင်ကြရန်တော်လှန်ရေးရဲဘော်တဦးကလည်းအကြံပြုပြောဆိုသည်။ယခုမတ်လအတွင်း KNU တပ်မဟာ6နေမြေတွင်းရှိတင်ငဲညီနောင်အခြေစိုက်ခမရ355ခမရ356ဖလူစခန်းနှင့်ကြိုက်တုံဖြူဟာကုန်းစခန်းအပါအဝင်
อาจารย์พับมาสิกองสีเดสเคนลีคู่กูเกี่ยมยูดาลุมยาวีเดมรอบูวังเดพเวกะได้ไข่ติงไปท่าจังเกี่ยมยูอีทุกเดือนท่าเจียดียาดีอาดีสูบะอาจารย์พับมาสิกองสีเดสเคนมียาสไตติงไปเขียนยาบีนาอาจารย์พับมาสิกองสีกะลีจังได้ไข่มุมยาเปลี่ยนแทนลูกสาวเนดีอัดด้วยเยต้าที่ไข่ติสมุมยาพิจารณาดีหูดียาดี ยาวรีมิวเน่ติงเงินนังสีเชียงเดียนเขมียะตงยะอาเซงอาโกปีเกดีแมสลาบคนเยนนีกะเกี่ยมยูดาลุมยาวีเต็มโรอุสังดีโตเลนเยปูบังเต็มยาได้ไข่ติงอยู่บีนาวด้วยเจนเซสแคนกงยาสลัดติงไปมาเขียนยาสีด้วยสกังสีกะลีจังเพ่เนื้อเจนบังยาสวาลายาวปงเจได้ไข่มุมยาลูกสาวเลี้ยสีจังดีตาเขียนยากะเบียวดี ยักษ์คู่โลเลี้ยงอภิญญาแทนได้ไข่หมูจ่าเยต้าปีดูที่ไข่หมูมีอาบยาเพียบปอนิดโลลุนีเองสาวมีอาเล่ที่แม่เจสซี่เลี้ยสีจ่าอามีมาพอโลดูที่ตาแข็งตัวก้าเบียวดีใจทุ่มอยู่ในยักษ์กว่าชมมาโอโชยมุนยากะเสมูทันยันตั้งแม่เชฟจีมีดูมีาน่ากวยเรนกูซาเมในสนิมยาลูกสาวในเจมเชฟบีเมย์ยันเลมยากูอามีอาปีดูทันชาบยาเจมเชฟเว แม่เป้าตีหูโน้เพียงดาเปียวสวยเสมูทันใครในตีหูใจทุ่มอยู่ในดีตาแข็งตัวก้าเปียวดีมุ่งยีเน่ตะทงขยายใจทุ่มอยู่ในเรื่องอาจารย์พับมาสิกองสีแข็งโอโชยมุนยากะเสมูทันอุบลีด้วยจงเวนดูมีากูซานในท่าโตเมสันนี่เนี่ยแหละปอปุ่นเลี้ยมดามุ่งมีดีแม่เป้าตีหูสูงกะเต็นเจเสมูทันใครในจังอยู่ในปีดูมีาอีเปียวปีเจียดียาดี ทุกปีเยาว์เจียวโอโชยมุนยากะเสมูทันยันใจทุ่มอยู่ในสีเจียวมีมาเตียวเลียนลุงเอเซอุสิสุจางยามีหูยุนจ้าท่าทุกปีสเตย์อีจูโกกองเทปอยันปูบังสังเวนิดูมีาในปีที่เอาสวาเยียวยุขยามีพิจังใจทุ่มโตเลียนเอียสุกาเลทุกปีตรีปีท่าดียักษ์วันเนี่ยเจียวโอสุบังเลียจอชิดอมุนบีเนรุน รูปองอาญาณีบาสมุทัยเสงข้อขยามุชินีจังอาจารย์พับมาสิกองสีเนติดารินตรีเยี่ยมยาอียาตียาดีแต่พัดเรนเลยอาจารย์พับมาสิจะเท่าขันดูสมุทันดาดมีญามะมิมิรุอโลสนาเลียวสมุทัยเสยิ่งไปดูญาเลชินีดีหูสุวามิวดมีกาสับโยดีอาจารย์พับมาสมุทันห้องดาดมีรีกูสมุทันบุนั่นเมื่อเสยิ่งเทตาราสุสุบังเสยเอาชีเรเมนายาเมลูเปียวโรนายาเล่าไปคอมเมนต์เทตา ไอ้ที่เทมาสุดจะก้าลาโคราเมคันบูตุรุสนาเนตุรุเตนันเตเมโซบีเยตมาเนสีตมาเรจีเวเตมโรจีโกกาเกเมโซบีสุวามิวตมิกาพิสวดเปียวปีอดีองจีรินเนตุรุบาดาตุรุเมนไนบีเมเป้าเดสุเรตุริโกไลคอนีระนั่นเราละซาเรโซจันโนรุกาเอ็งโกชาจุนียาราบาลูเปียวรากูอดีนขอตัวราบามาเปียวไนบู แม่เป้าเดสูบีลาโคราแม่ในตากูไรในตาเล่มหกกูเป้าตาเล่มมีอะไรอยากบูกูที่ตาแข็งอาเปียวดีทุกตัวมันต้องมาหมุนยาจามาเสมูแทนอุบลีจ้าใจทุ่มอยู่บ่มาลุงเอลุยเอ็มยาสุดีไปลุยยาดูทวีเต็งช่างใจยาจ้ามิวแข็งยากาเปียวดี กยิมจีเนพาแอมยูเนแต่นางจีมยูเนแม่ละดูดีอาปมาซาวีอาจารย์พับมาสิกองสีอีสมุทันอุบลีคอยอยู่ยี่ลงแอมยาซาเดนโลชาลานีจาวมิวแคมยาธรรมตียาดีพาแอมยูยักษ์กว่าชูรูรินสมุทันคอยอยู่ยันไอนางจูเสียงได้สั่งเสียงจีนสมุทันชาวรามยาพี่ขันเจนโลอาอาจารย์พับมาสิกองสีแค่โอโชยมุนยากะไล่แหล่งลูกสาวลานีบีหูกูรันด้วยจงเนียดีพาแอมยูแคมยากะเบียวดี ทั่วดูปีเกดีเป็ดดวงอาเล่แต่นางจีมิวเน่ทวีทวีโอโชยมุมาคริสเตียนเต็งโอเซียโรมยาอาอาศัยเวคอยู่เสมูทันยันอาเตเซชินเนม่าตงเซงานเนื้อดวงสีดุมยาซาเต็งคอยู่โรมีพิจังเปียวโซเคดีดีหูที่ตาแข็งยาแทนมาตียาดีแต่นางจีมิวเน่ที่ตาแข็งตัวก้าปีเกเร่เป็ดก้าพยายามก้าเต็งโอเซียเรโกจะมารู้ทวีโอก้าอาศัยเวคอยเร่ตุลูก้าตะคุกุโซเต็งโอเซียเรโกอากูเรลีเสมูทันด้วยอาเตเซชิกาเน่ตงเซงานดวงกูขอดวามิสูบีเปียวราเซียโรริกาเล่จะโนรูการ์
สมุทรนั้นตรวจสอบไม่เจอปีไหนบูรุเจอไรเด็กแต่น้องจีมีอดเว้นสมุทรนั้นจะทันเจนเน่ใกล้หนีดูอเมียบยาชินีดีอดเว้นทั่วทั่วเจอสุดตัวบีน่าท่านีลูรูมาโซเยมูเพ่ตรีท่านียาดีหูตีตาขันยากาโซดีสมุทรนั้นอุบเรโกตีพิวไลจังเจนยาบีน่าเกย์บีเน่ตรวจมิวเน่ชมมาอเมียบีดูตัวละลูชาดีลูซิกาเนียมียาเรนปีดูสมุทรนั้นอุบเรโกลูดูน่าเลดบ่เป้าเสียงหูโซกา อาจารย์พ่อมาสุดเด็กกะและการสาสองเนี่ยไล่แรงวิ่งหาแก่ตัวเลยข้อยู่ยืดตัวจะคู่ล่ามาสัตย์เดินลาจีพี่ตีทั่วไปปกติได้ดีตาจีเอ็ดเวนชีมีเนื้อชูรูเรนสมุทรนั้นอุบลีช่างเดินดูเนี่ยอาในเชฟเป็นเจนเจนชีมีตาจูเวียงกูเยี่ยยูยันเชิงชาวมาแม้สิ้นเพียสมุทรนั้นยืดเชคันยาดูเนี่ยอาเวจีสามเดินต้องขันเจนเพียมีทั่วมุมยาเลยสิ่งเดียวกีตาขันยากับพี่ตีเอ็นวีมาชีเดลูยี่สิ่งไล่เกาเย่เน สมุทรแห่งบัวตัวรู้อดีตเชลล์ตัวป่าเร่พังพี่ไข่ลูกจะนอนพี่ไรยาเร่ผู้พ่ายมีมีมาพอรู้ดูที่ตาแข่งมีตาจะอู้กับพี่ตี